నమస్కారం అండి, నా పేరు డాక్టర్ భరత్ కుమార్ నారా. నేను సర్జికల్ గ్యాస్ట్రోఎంటాలజీ డిపార్ట్మెంట్ అండ్ హెపటోబిలియరీ సర్జరీ డిపార్ట్మెంట్ లో సీనియర్ కన్సల్టెంట్ గా పనిచేస్తున్నాను గ్లెనీగల్స్ గ్లోబల్ హాస్పిటల్ హైదరాబాద్ లో. ఇవాళ టాపిక్ మనకి ఫ్రీక్వెంట్ బెల్చింగ్స్ లేదా త్రేపులు అనే దానిపైన డిస్కస్ చేద్దాం అనుకుంటున్నాను. ఈ ప్రాబ్లం జనరల్ గా ఏంటంటే చాలా మంది పేషెంట్స్ లో పుల్లటి తేపులు రావడం, గ్యాసెస్ అనేది నోటి ద్వారా తీసుకురావడం, అకేషనల్ గా సౌండ్ తో పాటు రావడం అనేది చాలా కామన్ గా చూస్తూ ఉంటాం. ఈ ప్రాబ్లం జనరల్ గా ఈసోఫేగస్ స్టమక్ మధ్యలో ఏదైతే వాల్వ్ ఉంటుందో దాని లోవర్ ఈసోఫేజియల్ స్ఫింక్టర్ అంటాము. ఆ వాల్వ్ ఏదైతే వదులుగా ఉంటే ఆ వదులుకున్న వాల్వ్ ద్వారా మనకి రిఫ్లక్స్ అనేది పైకి ఎగదోయడం వలన వచ్చే ప్రాబ్లం ఇది. దీని ఇంగ్లీష్ లో మన లిటరేచర్ లో GERD లేదా గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లక్స్ డిజార్డర్ అని అంటాము. దీనికి 2-3 ముఖ్యమైన పరీక్షలు అనేది చేస్తాం మనం డయాగ్నోసిస్ కి. దాంట్లో ముఖ్యంగా ఒకటి ఎండోస్కోపీ, రెండవది 24 hour pH స్టడీ అండ్ మానోమెట్రీ. ఈ 3 టెస్ట్ గానీ చేస్తే మనకి ఆ ప్రాబ్లం అనేది ఎంత సివియర్ గా ఉందో లేదా ఆ ప్రాబ్లం ఏ విధంగా ట్రీట్మెంట్ చేయవచ్చో మనం దాన్ని ఒక అంచనాకి రావచ్చు. ఈ ప్రాసెస్ కి డిసీజ్ కి మనకి ముఖ్యంగా మెడిసిన్స్ ద్వారా గానీ లేదా యాంటీ రిఫ్లక్స్ సర్జరీ అనే లాప్రోస్కోపిక్ సర్జరీ ద్వారా గానీ దాన్ని మనం సరి చేయొచ్చు.